แถวเนี้ยพี่ไม่อยู่กับพี่หมายพี่เพียงสมตูนะไอ้สมตูมันปักตบตัวพี่นี่นี่เธอนะสตับยุ่มสันนานี่นะต้องมาพากทำไมยิบเลยเพียมเธอแค่มันได้ยิบเลยนะเดี๋ยวไอ้เดียดเต้หมายก็ท่าดำน้ำนี่นะวิหล่อวิสำคัญได้ยอมดำน้ำนั่งเต้ยิบเลยเพียมหมายไปสตับยุ่มนะខ្ញុំសុំទោសគ្រប់យ៉ាងដែលខ្ញុំធ្វើគឺដើម្បីតែណៃវិញហើយកូនជឿឥឡូវនេះខ្ញុំសុកចិត្តលះបង់ចំការកាលងារទាំងឡាយចោលទាំងអស់សុំតែម្យ៉ាងសុំតែណៃវិញកុំតែណាចោលខ្ញុំណានេះខ្ញុំសុំវត្តកុំតែណាចោលខ្ញុំអូបេហើយมันบอกทางจริงๆโกโอ้ป้าโกหัดไอหัดไอเต้เป็นนี่ต่างประพนទាំងកូនគេសុទ្ធតែត្រូវចាក់ចេញពីខ្ញុំទាំងអស់គ្រប់យ៉ាងសុទ្ធតែបោកពីពួកឯងនេះគឺមកពីពួកឯងនឹងហើយជីវិតខ្ញុំអស់ហើយអស់នរណាទៀតហើយតើខ្ញុំប្រឹងដើម្បីអ្វីទៀតទៅកូនក៏មិននៅប្រពន្ធក៏មិននៅតើខ្ញុំប្រឹងដើម្បីអីទៅតើខ្ញុំត្រូវបោះបង់ឬក៏ខ្ញុំត្រូវបន្តពួកឯងទៀតបើទោះជាយើងបោះបង់ឯងក៏នេះគេមិនត្រឡប់មករកយើងវិញដែរតើត្រូវឬក៏អត់តែបើបោះបង់ក៏ដូចជាមិនបោះបង់តើយើងត្រូវបន្តថែទាំពួកឯងទៀតតែឬទេពេលនេះឯងគ្មានអ្នកណាក្រៅពីដំណាំនេះទេដែលនៅជាមួយឯងណាអារៀមគឺមានតែដំណាំនេះហើយដែលនៅជាមួយឯងបន្តទៀតឈានដល់ដំណាក់កាលនេះហើយយើងត្រូវតែជោគជ័យទៅលើកិច្ចការមួយនេះឲ្យសមនឹងការបាត់បង់ប្រពន្ធនិងកូនទៅចុះហើយយើងក៏ជោគជ័យលើការងារកសិកម្មដែលយើងចង់បានក៏ប៉ុន្តែគ្មានអ្នកណាម្នាក់នៅក្បែរយើងសូម្បីតែប្រពន្ធហើយនឹងកូនចុះពេលនេះប្រពន្ធអមឈប់សួរនាំទៅជឿមិនចង់នឹកឃើញរឿងចាស់ចាស់នោះមកទៀតទេគ្មានអ្វីដែលយើងធ្វើមិនបាននោះទេឲ្យតែយើងខំព្យាយាមយើងនឹងទទួលបានជោគជ័យនោះមកវិញណាស្នាយហើយឯងក៏ជោគជ័យដូចគ្នាដរាបណាឯងខំប្រឹងតស៊ូណាស្នាយឯងកុំធ្វើឲ្យយើងមានទំនុកចិត្តលើឯងហើយមកបំផ្លាញទឹកចិត្តយើងអសោះណាស្នាយណាអ៊ំអ៊ំទៅជិតទៅណាខ្ញុំមិនធ្វើឲ្យអ៊ំបាក់មុខដោយសារតែគុណសិស្សរបស់អ៊ំទេណាខ្ញុំនឹងធ្វើតាមអ្វីដែលអ៊ំគូឲ្យខ្ញុំដែរខ្ញុំនឹងធ្វើឲ្យជោគជ័យដូចអ៊ំចឹងអឺយើងនឹងសប្បាយចិត្តនឹងពេលដែលឯងជោគជ័យប៉ុន្តែបើសិនជាឯងបរាជ័យឯងត្រៀមខ្លួនឲ្យយើងជន់ទៅណាក្បាលខូចប៉ុន្តែថៃជាអ៊ំមានឱកាសបានជួបខ្ញុំផងថាបានណាអ៊ំ
เอออมจองบานเปียนังนานาขมุยฮะต่อสู้ล้างបច្ចេកទេសអំរិមល្អតើនេះដើមតមួយរយៈសោះហ្នឹងបានផលប៉ុណ្ណឹងហើយចាំមើលណាបើថាបានផលប៉ុណ្ណឹងហើយអំរិមមិនសើទៀតណាមិនដឹងថាបេះដូងគាត់ធ្វើអំពីអីហេហេអូអំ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 នេះអំមើលអំលើងនេះខ្ញុំនាំបន្លែល្អមិនចេះអំប៉ុន្មានទេអំបន្លែនេះធំធំมันเกินมันซีเต้ล้อนะอมเรื่องนี้อ้อมจะนี่มันซื้อเต้อมยาอมอมเธอมึงช่างไม่ได้ท่าอมช่างกับซาท่าอมมินเซอร์ได้แบบกายชิ้นอมไหมนะอมอมอ่ะช่างอมเลยหายยมท่าอาคไม่เอากระดาษอมไหมเนี่ยอมว่ายมเต้เนี่ยผมเธอไอ้เขาโอ้รู้มือกับอมจะนั่งท่าช่างแบบกายชิ้นอมอาสนายไอ้ยี่ทำไม่ไหมអត់ដាំបានល្អប្រពន្ធហ្នឹងឯងចាត់ទុកថាខ្លួនឯងនឹងវាគ្រាន់បើណាហើយអីអាក្មេងបានការមើលចុះដាំតំណាំបានតែមួយមុខអញ្ចឹងណាទៅអំពឹងស្អីហ្នឹងអ៊ំអ៊ំនិយាយអញ្ចឹងហើយគេចង់បានអញ្ចឹងឯងអាស្នាយាឯងដាំបានល្អហ្នឹងវាគ្រាន់បើហើយណាក៏ប៉ុន្តែឯងត្រូវគិតថាឯងនឹងយកផលហ្នឹងទៅលក់ផ្សាយណាផលិតផលរបស់ឯងនេះណាមិនមែនតម្រូវមាត់មនុស្សតែម្នាក់ទេតម្រូវមនុស្សរាប់ម៉ឺនរាប់សែនអ្នកឯណោះហើយចុះបើយើងដាំតែមួយមុខអញ្ចឹងណាដាំរកខ្មៅយកស្អីឯងនេះណាចំណេះឯងនេះវានៅរាក់ណាស់វានៅស្ទើខ្លាំងណាស់ហើយមិននៅខំអួតថាឯងនឹងគ្រាន់បើទៀតហើយបើម៉ាក់ម៉ាក់នេះហ្នឹងវាមិនចំណេញទេគឺវាខាតហ្មងឮដែរអាក្មេងណាអាចេះតែចោះឃើញថាលើកនេះដាំបានប៉ុណ្ណឹងណាយើងឲ្យបន្ទុកឯង4ទៅលើក10ទៅចោះណាលោកគ្រូអ៊ំធ្លាក់ដដែលហ្នឹងអើចាត់ទុកថាសំណាងហើយបាន4នោះលើកក្រោយចាប់ពីពេលនេះទៅខំដាំឲ្យបានល្អជាងហ្នឹងឲ្យបានផលផ្លែបានល្អច្រើនជាងហ្នឹងចាត់ទុកថាឯងនឹងបានជាប់ហើយឯងនឹងក៏បានជោគជ័យដែរជាពិសេសគឺមិនមែនដាំតែមួយមុខអញ្ចឹងទេឮទេហើយអ៊ំគេថាយើងដាំបានផលតិចចឹងណាម្ចាស់ចំការគេថាអីអត់ម្ចាស់ចំការគេមិនថាអីទេក៏ប៉ុន្តែយើងនឹងក៏គួតែខំយកចិត្តទៅហើយហៅខំដាំឲ្យបានល្អជាងនឹងទៅទៀតទៅណាបាទអ៊ំអឺអ៊ំយកមកនេះ3ខែអ៊ំប៉ុន្តែអត់ដឹងថាណាគេជាម្ចាស់ចំការអ៊ំហើយគេទុកចិត្តអ៊ំអ៊ំមើលចឹងយ៉ាងឡែអ៊ំគេប្រវាញ់យកបន្លែទៅលក់អីអូយឯងនេះណាមើលងាយគ្រូណាម្ចាស់ចំការគេរវល់ណាស់គេគ្មានពេលមកជួបឯងទេហើយម្យ៉ាងទៀតណាប្រហែលជាគេមិនចង់ជួបអាក្មេងក្បាលខូចឯងនឹងផងក៏មិនដឹងអ៊ំអ៊ំទៅជួយមើលផលិតបជីបន្លែតិចអ៊ំហ៎បជីបាទអ៊ំយើងទៅណាបញ្ជីផលិតបន្លែអីយ៉ាងដឹងមើលថាគេធ្វើម៉េចណាមើលសិនអើចំណាញ់គាត់បើតាបាទអ៊ំចំណាញ់ណាអ៊ំស្នាយហាប់ដែរហាប់ជើងប្លែក៏ត្រោះត្រោះល្អហើយថ្លឹងវិញក៏បានគីឡូធ្ងន់ដែរអ៊ំអើយកុំទៅសើវាអីនាំតែបានចិត្តទេហើយចុះអ៊ំពេលណាគិតថាប្រាប់ស្នាយថាអ៊ំគឺជាម្ចាស់ចការនៅទីនេះខ្ញុំគិតថាអ៊ំគួរទៅប្រាប់វាប្រាប់វាទៅអីបើវាមិនដែរសួរផងបើទោះជាប្រាប់ក៏ដោយមិនប្រាប់ក៏ដោយគូគ្មានស្អីប៉ះពាល់ជាមួយវាដែរតែខ្ញុំគិតថាអ៊ំគួរទៅប្រាប់វាឯងក្រែងលោវាចង់ខ្ចីដីខ្ចីចការអ៊ំយកទៅអភិវឌ្ឍខ្លួនព្រោះអីខ្ញុំឃើញវាថាឆ្លាតហើយលះអ៊ំប្រាប់ហើយថាគុំទៅសើវាអីប៉ុណ្ណឹងណាការងារវាប៉ុណ្ណឹងវាអត់ទាន់ងើបរួចផុតពីអាភាពអត់កំណើតរបស់វានឹងទេចឹងវាដឹងក៏ដោយមិនដឹងក៏ដោយកុំទៅខ្វល់ពេក
អ៊ំមែនតែប៉ុណ្្នឹងឯណាអ៊ំខោខ្ញុំអឺមិនអីណាស្នាយហ៎អត់នេះខ្ញុំឈីទុកទៅខ្លួនមិនម៉េចហ៎អ៊ំខោខ្ញុំអ៊ំខំធ្វើអីទូជាម្ចាស់ចំការទីនេះតែខ្ញុំអត់ត្រង់ឯអ៊ំថាអ៊ំជាអ្នកចាំចំការគេអ៊ំគាត់ខ្ញុំមិនងងមែនហឺអាស្នាយចាយវាយ៉ាងម៉េចឯនឹងបើឯងដឹងឬក៏ឯងមិនដឹងតើវាយ៉ាងម៉េចហ៎ហើយនេះវាធ្វើឲ្យជីវិតឯងនេះរីកចម្រើនឬក៏អត់ហើយរឿងរបស់ឯងណាគឺខំប្រឹងរៀនតែប៉ុណ្្នឹងឲ្យចេះទៅវាបានគ្រប់គ្រាន់ហើយអូឬមួយក៏អ៊ំផ្លែថាខ្ញុំដឹងថាអ៊ំជាអ្នកមានហើយខ្ញុំជាលីអ៊ំហើយលីអ៊ំមែនទេអូយរឿងប៉ុណ្្នឹងសោះណាអ៊ំគាត់តែរឿងប៉ុណ្្នឹងអ៊ំខកខ្ញុំនេះអ៊ំឲ្យទៅខ្ញុំសំខាន់ក្នុងផ្លែរបស់អ៊ំឯងហើយវាយ៉ាងម៉េចឯងមកក្តៅក្រហាយអីយ៉ាងហ្នឹងអាស្នាយហ៎ឯងដឹងមិនដឹងតើវាទាស់ខុសស្អីតើអាស្នាយហ៎ហើយឯងមិនត្រូវនិយាយឌឺដងបញ្ឈឺយើងបែបហ្នឹងណែយើងក៏គ្មានថ្ងៃគិតបែបហ្នឹងដែរខ្ញុំខំទុកអ៊ំជីវិតរបស់ខ្ញុំតែអ៊ំមកខ្ញុំគ្រប់គ្នាក៏ហកខ្ញុំមែនណាអ៊ំមនុស្សក្រៅលើខ្ញុំឯងត្រូវពួកណែមានខ្សែគេបើករហូតហ្នឹងអ៊ំអ៊ំអ่ะខ្ញុំខកចិត្តណាដែលអ៊ំមកសំដែងធ្វើជាអ្នកក្រនេះមករករៀនខ្ញុំឬមួយក៏អ៊ំខ្លាចគេថាអ៊ំជាអ្នកមានណាបើរីកក៏សិនអ្នកក្រអ៊ំអើយក្មេងនេះក្មេងវានៅតែក្មេងចឹងមែនវាគិតអីតាមតែចិត្តវាហ្នឹងណាបងមលីហ่าមើលចោះហោខ្មែរយើងសាច់ស្អាតខ្លាំងមែនទែនហើយពណ៌ក៏ស្អាតស្អាតស្រដៀងគ្នាទៀតបើសំខាន់គឺពេលដែលពាក់ទៅគឺសាច់ទន់ហើយភ្លឺរលោងជួយលើកសាច់យើងទៀតហើយមួយទៀតខ្ញុំឃើញប្លែកខ្លាំងមែនទែនពេលយើងដើរត្រូវថ្ងៃគឺវាមានដូរពណ៌ដូចបើពណ៌ហ្នឹងពេជ្រស្អាតខ្លាំងមែនទែនហីបងមលីខ្ញុំគិតថាបើសិនជាយើងនាំចេញហូរទៅស្រុកគេល្អដែរអត់ខ្ញុំគិតថាប្រកាសជាមានបរទេសគេពេញចិត្តនឹងគ្រប់ត្រួតយើងច្រើនជាមិនខាននេះអនភូមិនេះកំណត់ដោយបងមែនហើយក៏ប៉ិនរស់ស៊ីណាស់ដែរនិយាយទៅហូលខ្មែរគឺស្អាតទាំងអស ានេះពួកឃើញបងអង្គុយទីឯងអត់និយាយជាមួយបងប្រហែលអញ្ចឹងតែខ្វល់តែរឿងទៅសូនហ្នឹងអញ្ចឹងអ្ហ៎ពួកអត់ខ្វល់ពីបងអញ្ចឹងហ៎ណែលោកបុតអើនេះកុំប្រាប់ណាថាប្រចាំអនភូមិនេះជាមួយនឹងសូនហ្នឹងណែនាងមលីកុំមកខ្វល់រឿងយើងណានាងមិនមានពាក់ព័ន្ធអីទេឆាប់បិទមកភ្លាមទៅមិនពាក់ព័ន្ធយ៉ាងម៉េចខ្ញុំនេះជាចំណិតរបស់អ៊ំភួងគ្រប់ពាក្យគ្រប់ម៉ាត់ខ្ញុំមានសិទ្ធឆ្លើយជំនួសលោកបុតចង់យ៉ាងម៉េចបានទេបងមលីបងបុតបើហើយមានកាយគេខ្ញុំសុំតបផងនេះថ្ងៃនេះខ្ញុំរវល់ហើយបានទទួលវិញខ្ញុំគេប្រកាន់ខ្លួនហើយនេះមិនក៏ប្រឹងញោក្បាលមកម៉េចមែននាងមលីកុំមកខ្វល់រឿងយើងនេះអូនពួងជាគូតដឹងរបស់យើងនាងកុំមកពាក់ព័ន្ធជាមួយយើងនេះជាគូតដឹងប៉ុន្តែមិនតាន់ច្បាស់ប៉ុណ្ណឹងគ្នាហើយម្យ៉ាងទៀតខ្ញុំក៏មិនចូលចិត្តអ្នកណាមកបៀតបៀនខ្លួនប្រាណខ្ញុំមិនបែររៀបការជាមួយនឹងគ្នាដូចគ្នាណែពួងបងមកនេះណាគឺបងមកនិយាយរឿងនឹងណាពួងបងនៅទីនេះ3ខែណាភួងពេលណាពួកយើងឆាប់រៀបការភួងបងចង់រៀបការណាភួងនេះមលីនៅអង្គុយថ្ងៃទៀតណាឆាប់ចេញទៅតែតែស្អីគេឆាប់ចេញទៅអ
ู้ยิงชาวเวกาจะมุกเคตนะบองบอนบองช่วยทัวร์จิสเพียร์บาร์คลาตบ้านอันบองกับทัวร์จิมหนูปลาได้โจจัดบักฮอมแม่หนูเซย์เวกาจะมุนครูนเองบองไปหยาบตันเองพวกเจ้าจะกูดันเครียบชอบไปจะมุนครีเฮาใหญ่มันกล้ากูเรียบกาตีพุงบองไปหยาบเรียบกาเพื่อแต่บองจอมเบอร์ไทยพุงนะบองบอนนิ่มกับอัดคลอมใหญ่เพียไปแท้ย้ำซ้อมไปเรียนดับใบโคลนไอ้ทั่วโคลนไอ้จกใจแล้วมุกจิ้มลุยโคลนไอ้สั้นตักย้ำพร้อมเรียบแก่ย้ำไหมเรื่องเมื่อกระบอกมันพร้อมไปเหยียบเป๊ะบ่อาเต้บ้านไรที่ย้ำไปนายพุ่งพุ่งยกพี่จิ้มลุยจัดบ้องบานอ้อนะบ้องจองเรียบแก่บ้องฉับลูกแก่พูดแต่บ้องสายพุ่งบ้องสายพุ่งดังอ้อนพุ่งเนี่ยฉันพุ่งในเดือดฉันเดินหน้าเพียงเมาอ้อมพร้อมเชื่อมาให้ลูกได้จุกแก่แม่ไหนแม่ไหนองคูมีเธอกับไรน่าคลั่งอ่ะไอ้หลุดบอมนี่อยู่เตยยาไปเตยอยู่เตยก็แต่อยู่เตยนี่ของไอ้บอมลีกูก็เฉินไอ้เนี่ยยืนนั่งเรียนมือฮอวินออจิงแจ้อมะยูลินี่มาอ้อมใส่อมตกวินเตนะหรือมืออมจอกอุทอมอยู่แนะเมียนไม่ได้อมยมยิ่งจำปิงแมนบ้านจังไปกินจังอมะแนะเมียนสมัยนี้เกี่ยวเลยจังแมนอมตกวินใจชมโยเลยบักชมโยลินี้แนะชมวินกิทักใช่ไหมอาไม่อาขนาดอาสนาอย่ะยืมดังดังแต่ไอ้นั่งขังยืมแต่ซาแต่ยืมเละไอ้ฮะแล้วนี่ไอ้ดังเฮานะดังถ่ายยืมนี่ชีน่ะมีดมันแหละแม่นี่ไอ้ขังยืนขังคลั่งละโหดตะดอจ้องจ่าจริงทีนี่บ้านท่าขุยเต้าจ้อตามเพื่อจัดไอ้ดิจ้อตอนนี้ลุยนี่อยู่แต่ปลากาเถอะลุยนี่วิจารณ์คู่ซ้อมได้อาจจะโรซีจำชีวิตบ้านนะยอร์ดอมจ้องลุงมันด้วยขังนะจะเอาลุยจังแม่นฮะไอ้ยัยทำไมน่าลูกน่าฮะอาไซอมบ่มจังลูกชมมีแต่อมจังได้ชมอมกุมคําเอ้ยนะชมมันจังดิชมจะตามปลายทีนี้ជាមួយอมจะมื้อจากชมนําอมในนาปากายชิงอมมีบ้าយើងดังយើងดังហើយអាស្នាយតាប៉ិតយើងដឹងច្បាស់ណាស់ឯងចឹងដល់គ្មានដាច់អាឡ័យទៅយើងសោះហើយហើយមែននេះអមអើយមិនមែនខ្ញុំជិះបណ្ដាយទេប៉ុន្តែគ្រាន់តែខ្ញុំនេះចង់ដេញប្រៃបើអ៊ំថាអ៊ំនឹងក្រៅពីរឿងនេះមានរឿងអីខ្លះដល់អ៊ំកែបោកចាំមើលមើលអ៊ំឲ្យទៀតអាស្នាយឯងដឹងច្បាស់ហើយមែនទេថាយើងនេះណារស់នៅតែខ្លួនមួយទេតែម្នាក់ឯងគត់គ្មានកូនគ្មានចៅណាដែលធ្វើឲ្យអ៊ំនឹងខឹងក្តៅក្រហាយទេហឹកគ្មានតែក្បាលឯងមួយគត់ណាណាដែលធ្វើឲ្យអ៊ំនឹងខឹងហើយណាបកកែតែខាងដេញដល់ពេលគេទៅបាត់តាំងរករឿងថាមានអ្នកវាយអឺអូអមខ្ញុំនិយាយលេងអាស្នាយខ្ញុំឈប់ខឹងហើយចាប់ពេលទៅវាខំរឹងរៀនហើយអមបើគាត់បានណាយកទៅទៅវិញទៅហ្នឹងហើយខ្វះខូចណាស់ខ្វះខូចហ៎ណាស់ដែលខូចយើងអាចយកវិធីផ្សេងបានហើយបលែងណាស់ដែលល្អវិញយើងអាចយកវិធីលួចទីផ្សារបានដូចគ្នា
ฮ้ยเฮ้ตาซอนนะได้ช่างลวดบานนะยังไอ้ชายวิเทอร์ชูวันตาสักแห่มมเนี่ยหลังพี่เนี่ยไอ้ไม่จังฮะไอ้พวกเธอไอ้กับไอ้อ๋อคือกับพวกสล้อมให้อมจังหอบยอดนั่นถุยหอบสู่ยอดตรำตรึงนั่นไม่ก็มาฉลอยดูดอกนี่นะเตรียมตามไตนาหน่อยเว้ยอ๋อยังมีดินอมอ๋อเคยไงอมจะไปสู้เด็ดพวกกับนะอมเคยจังหอยบ้านอมสู้ถ้ากับนั่นเธอไอ้จังเธอไอ้กับนัดนี่จังเธอไอ้ฮะอ๋อคือยมนี่กำปองแต่สัมอาตกลายเงี้ยเธอสร้างจำไตรอมอมก็จะไม่ได้กูแต่งจำไตรประมาณขบ้าให้ไตรคลาอมไอ้กับนั่งเธอไอ้จังเธอไอ้หนึ่งฮะเรื่องปัญญาสลายนี่นะตึกใดนี่นะสร้างนี่นะมันแม่นจิตีสาเทียนนะดิไอ้จังกับจังจำสัตจำใส่ใส่แต่ชัดไอ้จังฮะอดมีนมาสมอันญาติยืนซะจังโอ้ยอมไอ้อมได้ปัญญาปัญญาอมเนี่ยปัญญาสร้างมวยจำไตรอมมีนอประมาณอมให้อมอ่ะอมไม่กับนายแม่ฮะอมกูเรียมไม่เบาโอ้ยโอ้ยโอ้ยยื่นกับนายจีเรื่องกับบ่ยื่นนะนี่จีบบ่ยื่นอ่ะโอ้อะไรเนี้ยก็รู้ไหมพระรามตีกับไอ้ทักช่องเก่งอยู่ในเลยบะขู่นะขย่มชูเลยบะขู่กับบ้านนายจำปีช่อมรถพ่อจากในปีพ่อใดนึงบ้านนะจำขย่มโยนมาซ้อมครูวิ่งไม่ได้เป็นนักปีเจ็ดอัดหมกครูช่างหมกเลยแม่นมั้งยืดนะคือไอ้เนี่ยปรังเนี่ยปรังดารอไงเนี่ยไอ้ปรังรับใบไอ้เท่านั้นฮะอาบนายโอ้อมคือหน้าใบคุณไอ้เนี่ยมีหน้าใบไหนกี้คือขยมเนี่ยจังมีนลุยชายศพให้กับจังมีนลุยเนี่ยแกล้งกันเล่งเอามาหายมวยทีนะจังจังมาตั้งหมดปลายะโดยที่หน้ามีนเซตีหรอกปรังตื้อนะปรังตื้อปรังกันแต่ครั้งนึงอ้างหรือฉับบานใครแต่ที่หน้ามีนกี้ไอ้ดังออดเนี่ยยืดนี่นะตมรวมบ้านคลายมาบ่ปานนี้นะคือยืนคอมปรังคลังนักดาหมอนูไอ้ดังเด้ฮะบ่าให้นามួយខ្ញុំក៏ចង់ដូចអមដែរគឺចៅមានលុយហ្នឹងសុខតែម្នាក់ឯងចាយតែម្នាក់ឯងហើយនាមួយក៏គ្មានជាពាក់ដូចអ្នកគេម្រៀលដែរចឹងសម្រាប់យើងថាយើងធ្វើណាកម្មយើងគិតសិនយើងធ្វើយ៉ាងไอ้อมปมเมยนะผมสมมติน่ะแค่นั้นอมขอบคุณอมมั้ยให้ชอนี่ก็น้องอ่ะคือสมมติอมมีแต่คนมวยแต่อมอมสิถ้าขอบคุณอมสะอาดน้อนี่ให้คนอมก็สะอาดชอนี่พวกก็ตนาอมพวกที่อดนึ่งจมูกอมที่ที่กูนอมคือสลับหายหายประพุนอมคือกระเทยจาวอมได้อ๋อไม่ได้ต้องแท้อมให้ไม่มันจังรู้แต่อมนึงนะมีชกูดมีกสิกรรมนึงฟื้นแต่นำดำดอกนึงตอนจังอมอยู่ป่าให้คลิกกึดมันบานประหยัดแต่ประดอยเอากูนี่ลงกึดสลับให้จังประพุนอมมึงกอดขังอมมึงกอดกระเทยจาวอมเถอะអមញឹមស្មានថាអមប្រកាយតែខាងប្រើតាកាពិតអមចេះមានទោសដែរណាអស្ណាយបាទអមទៅថ្ងៃមុខទៅអត់ពីអមទៅណាទ្រព្យសម្បត្តិរបស់អមមិនដឹងថាត្រូវអមឲ្យទៅអ្នកណាទេហើយអាយនេះបើជួថាទុកអមជាឪពុកទៅហើយណា
ยกตรอบสบับอมตะจออมเอาโอ้ยอมเอ้ยยิมอัดโยเต้อมคำพังโรแล้วหัวละคนสลับไว้เอายิมแต่เต้เต้ยิมยิมโยอมโยเต้อมเอาเลยนะกูท่าอมเนี่ยมันดังเธอเอาเนี่ยนาทีคือมีแต่ไอ้ดีห้อยแต่อมตกจัดบ้านจังเลยบ้านจะอมก็ขาเอาไอ้โจตะทายตอมเธอนะอาตีอมยิมอัดโยตีให้อมมีตอนแต่แน่อมอมมีใจดิสันเตอร์หรือมุ้ยกับอมสวายช่องระโหดจังบ้านสิโก้ได้อมอาสนายอมความหนึ่งยี่ปนังไอ้นะกลมปานจัดปีนะสนายอมอมไม่เคยทักช่องว่าขึ้นรอบใจตีรอไงเนี้ยชมลุยอมจังอ้อยไอ้ยี่ทำไมเนี้ยอาสนายไอ้ลุยไอ้อมอมจะได้เชี่ยอมนะพี่ช่างอีทาเราไงนี้ชมลุยจำแนกดังอมจำแนกโรซี่บออมมาให้อมจำเมื่อไงมุกอ่ะชมมาคลายจะชิมดูเนี่ยได้โชคชัยได้ซาแต่ชมผู้ชี้เจ้าลูกกันได้บออมนะอ๋อตาขมุยหนอขี้อัดอมใส่ไว้เนี่ยอมเอามาอมกุมใบกระเฉินไปเตะชื่อยมตือใบกระแต่คนไอเขาให้กุมมีบิดเดสอะไรอมเรื่องนายไปหัวไปหัวจ่อให้อมผมส่งมือเทียนะอมมันไปเกิดท่าจากไอ้ทองยมเต้สมัยย้อยอมอมมือมือจ่ะมือมือดีจ่ะมือสุดล่างดีมั้งอมไปเกิดเฉยนะอมอัศนายกันแต่ฉลาดกันแต่ปุกกายลางเฮยตาสนายอ่ะสนายนี่ไอ้นึกคิดเอาถ้าได้มันลุ่มพ่อไงไอ้กูจะโยไปบอกไอ้นี่นึกถึงแต่ไอ้จังเคยจีนแอมเมียนตั้งนะกาปีมุนนะไอ้จังเคยจีนแอมเมียนคือเดี๋ยวซาแต่ไอ้จังมันพูดเขาเยือกปนปันตาเลยนี่ฮะพายุคีรีฟกาให้กับดังให้ก็ไปให้จีเมียนโกนแต่ดังเออกุมนักเกย์กับปนเกย์นะเฮ้ยตายตัวอย่างนะก็ยังได้แต่สายเนื้อพวงก็เหมือนนายปลายได้แต่ยังนำมือสิเข้ามัดเนาะบาดพวงต้องเหมือนไม้เยื่อไปกันในเหมือกันเอ้ยอย่าสนายไอ้กันดานาเนี่ยไม่มันจะไอ้จอกไอ้เนื้อพวงต้องเหมือนไม้เพิ่งใช่ไหมไอ้กูแต่จุนโปเกอไอ้กิมมี่ได้ซอกนะเอ้ยสายเนื้อพวงสายเนื้อพวงสายเนื้อพวงเฮ้ยจอยปรับท่าสลั่งมันอ่านชบบ้านต้องตามไปดูสมุนตอลที่บ่มพดก็มันได้ฮอตสไนตรันตรายพ่วงพ่วงปรับบ้องมันอ่ะเมื่อบาดพ่วงสลั่งบ้องจังฮะปรับบ้องบอกบัดเล็กชั้นสั้นมาบอกบัดตัดยมไหมยังทำไมทั้งไงสลั่งมันหนูพลาดได้บอกบัดตีพ่วงพ่วงไอ้บ้องช่วยไอ้กับบ้านนะพ่วงนะเอาแต่พ่วงสลั่งบ้องพ่วงปรับบ้องมันนะปรับบ้องเมาแรงชับสันเต้ชับถ่านแรงชับสันเต้บอกบอลตัดยังมาดองเตี้ยได้มันจะมัดวัวล้อเต้ผัวไทยยังนักเชื่อกับเพื่อนที่แง่สายหมกวัดแสบไปบอกบอลมาจ้าขอแต่บอลจับได้เชื่อมปนังเชื่อกับใส่คลังปนังไงจังมองบอลก็แต่ย้อนให้บ้านพวงรื้อมือกับพวงสรอลายอ่านเนี่ยกรอละห้ามด้วยฮะอ่านเนี่ยกรอทูกะใบยูละห้ามมึงไม่เตะฮะห่วงอ่านเนี่ยกรอนู้นวิ่งขมีอะไรแต่ก็ส้มใบแต่ใบกับขมีเหมือนครูนั่นนะครูนะฮะห่วงไม่ทวนมึงจะง่ายพ่วงมาชายช่วยบอกจังพ่วงช่วยมาแมนออสมดุลขมีบ้านแกขี้มาจ้อนฉลาวยี่ห่วงสมได้บ้านนั่นเนาะห่วงฉับแล้วฉับแล้ว
บกบัดเล่นช่องนั่นบกบัดช่องนั่นผ่านลูกปุ๊บถ้าบกบัดถั่วบักเขี้ยวเล่นช่องตึ๊บราตึ๊บตึ๊บราตึ๊บปุ๊บหนึ่งการเจิงบ้องลูกปุ๊บอ่ะจ้องอ่ะบ้องนี่จมูกพุ่งด้วยตึ๊บราตึ๊บเล่นช่องนั่นบกบัดเล่นช่องนั่นพ่วงฮะโอ้ยกลมจ้องเก่งบกบีบ้องนะบ้องอัดข้อแต่งอ่ะยูหนึ่งชาผู้ยืนหนึ่งปีนี่ใครจะได้พูดในคลีกลมบ้องมันขอสิอัดเต้บรรดาเด็กตัดอัดเต้บกบัดเจิงช่องทองเจิงช่องทองเล่นช่องนั่นบกบัดเจิงช่องทองเล่นช่องทองแม่บดมอตอบดมอตอยังเหมือนจะจ้าวด้วยนะบดมอตอแม่บ้านลูกเอาบนพงให้เอาพงร่วมมังมันเอาเข้มท่าลูกจ้าวอย่างไรแม่ลูกคล้อยกุมเจตสมานนะยังเหมือนจะจ้าวด้วยกุมเจตสมานในปีประดานะให้จำมนังเข้มเคยลูกไฟอันพงเหรอยังบ้านไฟกี่ด้วยคนพงมาใหญ่โอ้ยมันหมกหลังไพ่บ้องมาเลยยิ่งจะผ่านลบปอกผ่านแพ้ยิ่งจับได้เปลี่ยนเหมือนกับพัดยามันอายมันต้องหุ่นไอชุบมันดำเดือดแต่กายสหายเกิดคลายแบบนี้ให้พวงนี่อ่อนดังแท้ท่านหลบอมเนี่ยเป็นจะดับแปะนั่งสำบังปนแน่เคยแกเมียนเลยหนุ่ยมาออกบ้านให้ชุบกัดช้อนเตอร์จำบ้องจูนตะปุตุกไว้ไหมเออพวงอ่ะโอ้มาได้สนมากบอมกุ้ยเล่นจมูกบ้องได้มากผัวตาปุ๋งเมียนกาจังปึงเปะโกนไอ้เพื่อนติ่งอ่ะจ้าหลบปุ๋งปุ๋งจ้าไอ้โกนนี่เติบเตะอมเรียนลำไม่เติบสมรูปประมณ์จีนั่นมันแทนเตียนผู้ท้าปลายบ่อเยอะเนี่ยบ่อบานดาชีบ่อมเรียมเนี่ยพี่เอาต้นตะพอมาดูเจ้าอาศุลอสร้างนะโกนอ๋อจ้าบ้านตลบปงจังจำทั้งไงตีจำก้นเตยจมูกน้องบอมมาเลยปีแหนกบ้านไหมก้นเตยแต่ปีแหนกแม่ปัญหาแม่เตยจมูกเดียวมาเลยทีคือเอาก้นบดกินจีน่าจูนเตยตาหลบอ้อมขยมจังเตยปีแหนกอ่อนพวงจังจีร้านบ้านเมื่อเกมเมื่อไอ้มาย่างเล็บเตียมเมื่อไอ้อับซอกนี่ฮ้อยบัดเตยบ้านใส่ปีแหนกพองกับมาอ่อนพวงคลางบังกาทีเดียวมาเลยเตยนาทีนี่ผัวทาบอมเมื่อเธอมีการยืนจราหน้าแต่เอาเดียมาลีเธอโกนพวงเตยเตยจมวันโกนบดในโกนบดอ่ะหยาปอนพ่อนะบ้านหลวงปู่เขี้ยมหนึ่งเมื่อท่าของพวกบ้านเราเขี้ยมมันเอาไอ้พวกดังเก๋าพวกสัตว์อันตรายมาป่าของพวงส่งใบแต่งติดหลวงปู่ตาหลวงปู่กดพวงอ่ะเตยจมวันบองเธอนะก้มเธอแบบยิบดูจิตคลายบองพวกไอ้นู่นเนี่ยจ่อเป้จมวันคืนนี้น้องไปอยู่คาหายนะผมเพื่อจะได้คลายคลายคือเอียนๆต่างกันที่เออมาหน่อยลองไปเดินตัวจ้านะผมไปเลยนี่ปีนี้ฮะคุณมาชูใจยัยปัญไตคุยสดายได้หน่ำไม้มันหนึ่งปัญไตคุณนั่งจับคาหน่ำไม้พอจะนึกไปไปคุณตามชุดมันไตคุณไปได้ไหมอมตกไอ้ดูจิกโกนหรือบ่อมจังให้บ่วิ่งจังแต่หายนี่ตรวจสบัดอมจับคาอมนะอมกระทาตีวิเอาแต่ไอ้นะโอ้จังแต่ใครนี่ให้โกนโกนแต่ว่าจังบ่ช่องฟื้นชิมชาจับคาจะรู้ซะอันเดียวที่อมเอามาชำมือเงยย้อมไหม